বন্ধুরা, আজকের ভিডিওটা দেখিয়া থাকবা, আশা করি থুড়া থুড়ি কমসে কম অইলে তো ভালা লাগবো। তো চলো ভিডিও স্টার্ট করি, বেশ লম্বাও করতাম না, একদম ছোটো মোটো থুড়া মাতিমু, বেশি না, বুঝছো না নি? কারণ বন্ধুরা, আমি বহুত দিন থাকি ভিডিও বানাইয়ার, প্রায় 1.5 বছর অই গেছে আমি ভিডিও আল্লাহর হুকুম বানাইয়া যাইয়ার। আর আপনারা বহুত মায়া করছইন, অতখান যেন আমার ফলোয়ার্স অইছইন, ভিউয়ার্স অইছইন, তার লাগি অসংখ্য ধন্যবাদ আপনারারে, বহুত সাপোর্ট করছইন। মানে আপনারা যুদি সাপোর্ট করতা না, তাইলে তো আর আমরা উঠতে পারতাম না, হ্যাঁ। আপনারার মায়া মহব্বতর কারণে আমরা উঠিয়া গেছি। বহুত ভালা মানুষ পাইছি, এর মাঝখানো বহুত খারাপ মানুষ পাইছি, বহুত ফ্যান্স পাইছি, বহুত হেটার্সও পাইছি, প্রচুর হেটার্স পাইছি, যারা আইয়া গাইলাইন, যারা আইয়া মেসেজ করিয়াও গাইলাইন, কমেন্ট করিয়াও গাইলাইবা, বা মেইল করিয়াও কিছু আইয়া গাইলাইন, বুঝছো না নি? তো ইটা দেখউক্কা, যুদি ফেসবুকো আপনারা বা ইউটিউবো কাজ করিয়া যাইন, তাইলে হেটার্স তো গ্যারান্টি আমি লেখিয়া দিলাইমু যেন হেটার্স পাইবায়। ইটা কয়েক ধরনর হেটার্স। কিছু হেটার্স আছইন এইরকম খালি ভিডিওর, মানে যে কোনো একটা মনে করেন আপনে প্রতিবাদ করছইন, এই প্রতিবাদর লাগি কিছু হেটার্স আছইন, আইয়া আপনারে মানে গাইলাইবা, অউ ভিডিওর বিরুদ্ধে গাইলাইবা, অন্য কিছুর লাগি নায়। আর কিছু হেটার্স আছইন তো আর পার্মানেন্ট, এগুন আর ঠেলাইয়া দিলে এগুন হরিয়া যাইতা না। কিন্তু মানে আমি এইরকম কিছু হেটার্স পাইছি, তারারে ব্লক করার বাদে নয়া অ্যাকাউন্ট লইয়া আইছইন, আইয়া গাইলাইন তাইছইন, বুঝছো না নি? এইরকমও কিছু হেটার্স আছইন। আর কিছু আছইন এইরকম তো তারা তো বানাইতে পারইন না, জ্বলইন। তারা চ্যানেল উনেল বানাইছইন, তারা মনে করো ওখানো চাইন যেন কমেন্ট করলে, কমেন্টো যেন গাইলাইয়া একটা রিপ্লাই দিবা, একটা দিনে তুমি ভিডিও বানাই দিলা, আর তারা পাইলা, অউ যেন কিতা অইলো, তারা ভাইরাল অই গেলা, তারা বুস্ট পাইলা। তে আমি তো আর ইতা কমেন্ট ইতার আর রিপ্লাইও দেই না। মানে কমেন্ট কে কিতা করছইন চাই, আর কিছু কমেন্ট ভালা লাগে আমি রিপ্লাইও দেই, কিন্তু গালিগালাজ ইতা চাই না। আর কেউ বেতালা যুদিন গাইলাইলা, ব্লক মারি দেই, কারণ অত যে হুদ্দাও যেন মা বাপ চৌদ্দ সিঁড়ি তুলিয়া গাইলাইলিবো, এইরকম ভাই, এইরকম ফ্যান্সর দরকার নাই। হ্যাঁ, ইটা ফ্যান্সর নামে তো কলঙ্ক নায় নি, হুদ্দাও যখন আইয়া একটা দিন ভালা কাম করিয়া যায়, আরে ভাই, যদি এই হেটার্সরে আমি কইয়ার, যদি কোনো প্রবলেম অইছে, তুমার যুদিন কিছু ভালা লাগে না, বা এর মাঝে আমার ভিডিও যুদিন কোনো ভুল অইছে, তুমি কমেন্টর মাধ্যমে জানাইতে পারো যেন, "ভাই, তুমি এইরকম মাতাটা ভালা অইছে না, তুমি এইরকম মাতা না আছলো, তুমি হেইরকম ভাবে মাতা আছলো।" বুঝার কথা তো আছে, হ্যাঁ, কোনো প্রবলেম কিচ্ছু নাই, হুদ্দাও আইয়া গাইলাইবা, তাও একদম চৌদ্দ সিঁড়ি তুলিয়া গাইলাইন, ইটা জিনিস কিন্তু ভালা লাগে না, ইটা অইলো গি বহুত খারাপ কথা। কারণ নিজে আমি মনে করউক্কা বহুত আগে থাকি আমি যখন ভিডিও বানাই, 1-1.5 বছর আগে থাকি, আমি আপ পর্যন্ত নর্মালি কারোর খারাপ ভিডিও, ভালা ভিডিও, যুদিন ভিডিও দেখছি, তা অইলে কমেন্টো কোনোদিন কারোর গাইলাইছি না। কারণ হে তো একজনে মেহনত করে, তারে হুদ্দা আমি গাইলাইয়া আমার কিতা ফায়দা অইবো নি? তা আমি কোনোদিন আইজ পর্যন্ত গাইলাইছি না। আর ইনশাআল্লাহ গাইলাইতাম না, যত পারি সাপোর্ট করছি, কিন্তু গাইল কোনোদিন আমি গাইলাইতাম না, কারণ হে বেচারা, হে একজন মেহনত করের। আর যারা গাইলাইয়া চাও না নি ভিউ কামাইতা, গাইলাইয়া চাও তুমি তাইন ভাইরাল অইতা, ইটা তো আর অইতো না, ইটা তো সম্ভব নায়। ভালা কাম করো, মেহনত করো, ইনশাআল্লাহ এমনেও নিজে একদম সাকসেস পাইবায়, আইজ না অইলে কাইল সাকসেস পাইবায়। হুদ্দা অইন্যর পিছে আইয়া খুন্টাখুন্টি আর গালিগালাজ করিয়া আর নিজর নামটা খারাপ করিয়া, ইটা কিন্তু ভালা না, ইটা একদম খারাপ কথা। মেহনত করো, সাকসেস এমনেও পাওয়া যাইবো। আজকে দেখউক্কা, আমার প্রায় 1.5 বছর অই গেছে আমি ভিডিও বানাইয়া যাইয়ার, প্রায় 1.5 বছর, 1.5 বছর অইছে না, থুড়া কম, তবু ধরো প্রায় 1.5 বছর। এই 1.5 বছরর মাঝখানো কত হেটার্স পাইছি, কতই গাইলাইছইন, কারণ ইটা আমি কান দিছি না, আমি ধ্যান দিছি না, আমি আমার কাম চালাইয়া গেছি। এর মাঝখানো আমি কত ডান্ডা খাইছি, পেজো কত স্ট্রাইক আইছে, কিন্তু মেহনত করিয়া গেছি, কাজ করতে থাকছি। আর ইনশাআল্লাহ যতখান আইছি অতটুকু মানে বহুত শুক্রিয়া, বহুতে সাপোর্ট করছইন। আর ইনশাআল্লাহ আরও আগেদি যাইমু। আর কিন্তু যত মানে বহুতে আমারে কইছইন প্রতিবাদ বাদ দিবার লগে, কিন্তু একটা জিনিস আমি কইলে, আমি শুরুয়াত থাকি যখন প্রতিবাদই স্টার্ট করছি, আমার ভালা লাগছে এই কন্টেন্টটা, যেন এইরকম কিছু কাজ করি যাতে ফায়দা হোক, খারাপর দিকে যাক না, ফায়দা হোক। আমার কাম নায়, দেশবাসীর, দেশর সবর ফায়দা হোক। কারণ অন্যায়র প্রতিবাদ যুদিন হামেশা করিয়া যাই, একটা ফায়দা, ফায়দা কিলা হয়? আমার একজনর প্রতিবাদর কারণে অন্যায় কমতো নায়, ইলা নায়। আমার একজনর কারণে আরো 10 জন আগুয়াইয়া আইবো, যে কোনো একটা অন্যায়র প্রতিবাদ করার লাগি, অকটা আমি চাই। আর আমার একজনর দেখাদেখি যুদিন আরো 10 জন যুদিন প্রতিবাদ করাত আগুয়াইয়া আয়, ইনশাআল্লাহ অন্যায় 100 গুণ থাকি 1 গুণ তো কমসে কম কমবো, মানে অটাও চাই। আর আপনারা কিছু ভাই অকল আছইন যেন কিছুদিন এইরকম ভিডিও বানাইয়া তান তান যখন ভিউ যায় না, তান তান করইন কিতা যেন কাম করা বাদ দিলাইন, ইতা করিও না, কন্টিনিউ কাম করিয়া যাও, আইজ না, কাইল না, পরশু দিন এমনে অইবো, সাকসেস অইবো, গ্যারান্টি মিলবো। আর ভিডিওটা একটু শেয়ার করি দিবা। আর আমি রেগুলার ভিডিও দিতে পারি না, আর প্রতিবাদী ভিডিও আইবো, থুড়া অপেক্ষা করউক্কা, খুব জলদি তাড়াতাড়ি আইবো। লাইক কমেন্ট করবা, আর ভালা লাগলে একটা উড়াইয়া শেয়ার করি দিবা। বাই বাই, অনো শেষ করলাম।